สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยเด้อค่ะ รัฐบาลไทยจะเป็นวันที่ 1 มีนาเนาะค่ะ เห็นอยู่นี่ประวัติสองเซียนดังค่ะ รัฐบาลไทยเพิ่นเข้าไปเนาะ ลุงทรงค่ะ ของลุงทรงเข้าไปทั้งบนทั้งล่างเด้อค่ะพี่น้อง ทั้งบนทั้งล่าง ตัวเน้นตัวเด่นตัวเจาะเพิ่นพร้อม ตรงๆ พร้อมเด้อค่ะ วิ่งรูด 6 กับ 3 เพิ่นก็เข้าไปเนาะ 63 ค่ะ 63 บน รัฐบาลไทย 07 ล่างค่ะ วันที่ 16 กุมภาที่ผ่านมา ของลุงทรงทั้งบนทั้งล่างพี่น้อง อ.สมใจค่ะ เข้าไป 63 ตัวเน้นตัวเจาะ อ.สมใจวิ่งรูดเข้าไปตัวหนึ่งค่ะ 63 ตรงๆ เต็มๆ แบบบ่ต้องได้กลับ สองเซียนดังค่ะพี่น้อง พิจารณาเบิ่งแนวทางใหม่ของเพิ่นเด้อมื้อนี้ เจ๊ตาวางแนวทางใหม่ของเพิ่นแล้วค่ะ ลุงทรง ใครจะเอาไปพิจารณา ยังหลายมื้อค่ะ เจ๊ตาลงให้ก่อนเผื่อหลายมื้ออยู่ หยิบจับลอตเตอรี่ไว้ แคปหน้าจอไว้พิจารณากันเนาะค่ะพี่น้อง แนวทางของลุงทรงค่ะ รัฐบาลไทย รัฐบาลไทยของลุงทรงเพิ่นเข้าไปทั้งบนทั้งล่างค่ะ ทั้งบนทั้งล่าง ทั้งบนทั้งล่าง ลุงทรง รัฐบาลไทยค่ะ เจ๊ตาลงให้ก่อนหลายมื้ออยู่ค่ะ ลุงทรงค่ะ วิ่งรูดบนล่าง รัฐบาลไทยเพิ่นให้มาสองตัว วิ่งรูดก่อนค่ะ วิ่งรูดก่อน 3 กับ 2 วิ่งรูด 3 กับ 2 บนล่างเด้อค่ะ ทั้งบนทั้งล่าง 3 กับ 2 สองตัวสี่หางค่ะ 73 63 72 62 สามตัวสี่หางค่ะ 372 362 273 263 วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ลุงทรงวงกลมให้ทั้งสองตัว 3 กับ 2 สี่หางสองตัวค่ะ เน้นให้หมดเลย 73 63 72 62 สามตัวสี่หางเพิ่นเน้นให้แค่สองหางเด้อค่ะ ลุงทรงให้ 372 กับ 362 ค่ะ เอาแคปหน้าจอค่ะพี่น้อง ไปต่อรัฐบาลไทยกับลุงทรง วันที่ 1 มีนาค่ะ ของเพิ่นเข้าทั้งบนทั้งล่างค่ะ ลุงทรงวิ่งรูดทั้งบนทั้งล่างเนาะ แคปหน้าจอไว้ แล้วก็มีพิเศษ พิเศษของเพิ่น พิเศษค่ะ 60 60 พิเศษของลุงทรง เอฟซีพิจารณาค่ะ แคปหน้าจอ ใครจะไปต่อกับลุงทรงรัฐบาลไทยค่ะ ของเพิ่นเข้าไปคักพี่น้อง แตกทั้งบนทั้งล่างเนาะค่ะ แคปหน้าจอค่ะ แคปหน้าจอเราไปต่อ คลิปนี้จะมีสี่เซียนดังเด้อค่ะ สี่เซียนดัง จะมีของลุงทรง อ.ปอยเปต ดาดาพารวย แล้วก็ห้าค่ะ ห้า อ.สมใจ เลขลับวงในค่ะ รัฐบาลไทย ห้าเซียนดัง มาตามรับชมรับฟังกัน ไผอยู่ในใจก็เตรียมแคปหน้าจอเนาะค่ะ ชอบของผู้ใดก็จัดของผู้นั้น รัฐบาลไทย มีเวลาหลายมื้อค่ะ เจ๊ตาลงให้ก่อนหลายมื้ออยู่คลิปนี้ มื้อนี้วันที่ 25 เนาะพี่น้อง รัฐบาลไทยค่ะ อ.สมใจ วันที่ 16 ที่ผ่านมาเพิ่นเข้าไป 63 ตรงๆ เต็มๆ ค่ะ 63 วิ่งรูด เข้าไป 6 ตัวเดียว 63 ตรงๆ เนาะค่ะ บน มาไปต่อเด้อค่ะ กับ อ.สมใจ รับชมรับฟังไปนำกัน ชอบกะจัดค่ะ ขัดก็ผ่าน อ.สมใจ วิ่งรูดค่ะ อ.สมใจ วิ่งรูด 4 กับ 2 สองตัวค่ะ สี่หาง 42 41 25 26 สามตัวสามหาง 425 241 226 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันทั้ง 4 ทั้ง 2 เด้อค่ะ 42 กับ 26 ค่ะ เพิ่นเน้น วงกลมให้สองตัว สามตัวเน้นหางเดียวค่ะ 226 เอา ไผจะไปต่อกับเพิ่นแคปหน้าจอค่ะ ไปไวจักหน่อยค่ะพี่น้อง หลายเซียนเนาะ กราบขอบบุญขอบคุณ อ.สมใจเนาะค่ะ แล้วก็ลุงทรงเนาะค่ะ ที่ให้แนวทางมาวางทางช่องโดยดีเสมอมาเนาะค่ะ อ.ปอยเปตค่ะ อ.ปอยเปตหลุดไปเนาะพี่น้อง วันที่ 16 มาไปใหม่ไปต่อ ขอโทษขออภัยเอฟซีแทน อ.ปอยเปตเนาะค่ะ วิ่งรูดเพิ่นบ่เดินบ่เข้า สองตัว จับคู่ไม่มาเนาะค่ะ บ่เป็นหยัง ไปใหม่ไปต่อ วันที่ 1 มีนา กับ อ.ปอยเปตเนาะ มาลุ้นกันใหม่ เอฟซี อ.ปอยเปตเตรียมแคปหน้าจอค่ะ แคปไว้น้อยๆ เน้นๆ เจาะๆ รัฐบาลไทย อ.ปอยเปตวิ่งรูดเพิ่นให้มา 0 กับ 9 ค่ะ สองตัวสามหาง แค่สามหางสองตัว บ่มีสามตัวค่ะ 01 04 01 79 วิ่งรูดก็เด่น เด่นเท่ากันหมดเลย แล้วก็เน้นสามหางเนาะพี่น้อง 04 01 79 อ้าว แคปหน้าจอค่ะ ไป 1 มีนากับ อ.ปอยเปต กราบขอบบุญขอบคุณ อ.ปอยเปตค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ น้อยๆ แข็งๆ เน้นๆ เด้อพี่น้อง กับ อ.ปอยเปต แคปหน้าจอ มีเวลาหลายมื้อหยิบจับลอตเตอรี่กันค่ะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะ เอามาหาดาดาพารวยแล้วค่ะ มาลุ้นกันต่อไปใหม่กับดาดาพารวยคนสวยในช่องรัฐบาลไทยของเพิ่น ที่ผ่านมาหลุดไปเนาะค่ะ เป็นกำลังแรงใจให้คือเก่าค่ะ ดาดาคนสวยในช่อง เป็นกำลังใจให้กันเหมือนเดิมค่ะ บ่ว่าจะเข้าจะหลุด เอฟซีเพิ่นก็เข้ามาเป็นกำลังแรงใจ รับชมรับฟังไปนำกัน รัฐบาลไทยค่ะ ดาดาพารวย คนสวยในช่องเพิ่นให้มาค่ะ วันที่ 1 มีนาเนาะค่ะ วิ่งเพิ่นให้ 4 กับ 5 ค่ะ สองตัวสี่หาง ไปกลับเด้ จั่งฮอดสี่หางพี่น้อง 45 54 เพิ่นกลับให้ 21 12 ค่ะ สามตัวสองหาง 145 512 ค่ะ สามตัวสองหางวงกลมให้ เด่นเน้นกะที่เพิ่นวงกลมให้เนาะค่ะ วิ่งเด่น 4 กับ 5 เท่ากัน แล้วก็ 45 กับ 21 ค่ะ เพิ่นเน้นให้ สามตัวสองหาง ดาดาพารวยคนสวยในช่อง แคปหน้าจอค่ะ เอฟซีดาดาพารวย กราบขอบบุญขอบคุณดาดาพารวยค่ะ คนสวยในช่องที่ให้แนวทางมาวางทางช่องตลอดด้วยดีเสมอมาเนาะค่ะ แคปหน้าจอไว้แล้วไปต่อค่ะ ไปต่อเป็นของใคร แคปดาดาไว้แล้วไปต่อเนาะ เลขลับวงในค่ะ ลับวงในวันที่ 16 กุมภาที่ผ่านมา รัฐบาลไทยของเพิ่นเข้าไปวิ่งรูดอยู่เด้อค่ะ เข้าไป 5 เนาะ 563 สามตัวบน เพิ่นเข้าไป 5 ตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัว 07 ล่างเนาะค่ะ สองตัวหลุดไป ก็ขอโทษขออภัยเอฟซีแทนลับวงในเนาะค่ะ ที่แนวทางเพิ่นบ่เดินสองตัวเนาะ สามตัวไม่มีเนาะค่ะ มาไปต่อวันที่ 1 มีนาค่ะ รัฐบาลไทย กราบขอบบุญขอบคุณเลขลับวงในหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตา ด้วยดีเสมอมาค่ะ มาอยู่นำกันโดนแล้วกับเลขลับวงในเนาะค่ะ เฮามาไปต่อกับเพิ่น เลขลับวงใน วิ่งค่ะ เพิ่นให้ 4 กับ 5 4 กับ 5 สองตัวสี่หางค่ะ 46 47 53 52 สามตัวค่ะ 452 547 วิ่งเพิ่นเด่น 4 เด้อค่ะ รอง 5 เน้นสองหางค่ะ 46 กับ 52 สามตัวเน้นหางเดียวค่ะ 452 ไผจะไปต่อกับเลขลับวงในรัฐบาลไทยวันที่ 1 มีนา แคปหน้าจอไว้ค่ะ พิจารณาหลายมื้อ หยิบจับลอตเตอรี่กันไว้เนาะค่ะ กราบขอบบุญขอบคุณเลขลับวงในหลายๆ แล้วก็เอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาด้วยดีเสมอมาเนาะค่ะ กำลังใจสำคัญที่สุดเนาะค่ะ กราบขอบบุญขอบคุณ อันเจ๊ตาจะโชว์เบอร์ขึ้น เอาอันเอฟซีเข้ากลุ่ม ถ้ามีไผอยากเข้ากลุ่มนำเจ๊ตาเนาะค่ะ ก็แอดไลน์ไป เขียนเบอร์โทรไว้ แล้วก็แอดเข้าไป เจ๊ตาจะ ดึงเข้ากลุ่มค่ะ เข้าฟรีค่ะ ถ้าเผื่อมีไผอยากเข้าเนาะ แนวทางเจ๊ตาก็จะได้ไปวางในกลุ่ม ไผอยากเห็นอยากได้ก็เข้าไปเนาะค่ะ เอา คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับรัฐบาลไทยวันที่ 1 มีนา ให้โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ